정도 왔어요. 서울 도심에 지저분하다고 그래가지고 그렇게 야채는 용산으로 떨어지고 수산은 노량주로 떨어지고 그래가지고 있다가 수산은 지금 노량주에 현재 유치를 해 있고 야채는 가라고 용산에 가라고 그러고. 혹시 언제까지 이렇게 여기 계실 생각이세요? 힘 다른 데까지 해야지. 힘 받는 데까지. 어쩔 수 없고 배우는 게 이것밖에 없어. 그렇잖아. 그때는 지금 이제 이 나이에 이제 밖에 나가고 무엇을 하겠어. 그러니까 이제 하는 것이라도 계속 하는 것이 많이 있긴 없고. 이제 건강히 활활동하게 해야지. 이제 놀아봐야 못 오겠네. 돈이나 많이 있으면 이제 되는데 앞으로 또 뭐 바라시는 거가 있으실 것 같은데. 바랄 거 없어. 이제 바라는 게 뭐가 있어.